ครับ เออ เบิ่งเด้อพี่น้อง อยู่กับ ช่องพ่อแลนพาเลาะครับ นี่ครับ ปัญหาที่บ่อยากให้เกิดครับ ของรถเกี่ยวข้าวนะครับเนาะ เขาเอิ้นหยังครับ ช่างนี่ครับ ช่างบอกเพิ่นแหน่ โอ้ย จักสิว่าจังใด แท็กหลุดครับ ดินแข็งครับ แท็กครับ แท็กหลุดครับ เออ แท็กหลุด ถ้าเป็นบ้านเฮาก็สิเป็น โชเฟอร์ย่านช่างว่า บ้านเฮาก็สิว่าโซ่นะครับเนาะ ก็คล้ายๆกับโซ่นะครับเนาะ โซ่ตก แต่มันไทบ้านเฮาเว้ากัน แท็กรถเกี่ยวนะครับเนาะ หลุด หลุด มันเป็นกิจวัตรประจำของมันดอกตัวนี้ ตัวปัญหาของมันน่ะนี่ นี่ครับ เห็นไปจังซี่ก็เข้ายากอยู่เด้ครับ ใส่แม่แรงครับ ต้องเอิ้นช่างครับ อยู่กลางทุ่งกลางนานะครับ ฮ้อน ฮ้อนสิเกี่ยวเข้าปะ ตรวจแก้มนิดเดียว มันคือสิเกี่ยวอยู่บ่เดี๋ยวนี้ โอ้ย แจ้งแล้วครับ กลายเป็นตลาดพุ่นเลยยามมื้อเช้า โอ้ ที่ตลาดอีก ไปเนาะ มื้อเช้าไปลาบบูมาถือ ผมว่านี่มา เป็น ผมเจ้า คล้ายๆคือสเตอร์นะครับเนาะ มันแบบว่ามันงานมันจ่อจันกัน ขายเครื่องบ้านหั่น เขาเจ้าไปซื้ออยู่เฮียน คือได้ย่านบ่ได้ซั่น แต่มันย่านได้นี่คือใครอยู่ตีนยันไปทั้งผีเลย สิให้รู้ มันเผือดเสือกย่านบ่ได้ เรื่องของเรื่อง ย่านแล้วมันตีนยันไป เขารับเขาทั้งหน้าเด้อเดี๋ยวนี้ เพิ่นไปหมุนเอาบ่ออกบาด ปัญหาของเพิ่นน่ะ มันขาด ตัวนั้นขาดอยู่ เดือย คาเดือยตัวหลังนี่มันบ่ครับ ติดบ่ข้างหลัง บ่น่า บ่ติด บ่ติด ข้างหลังบ่ติดแล้ว บ่ติดเลยครับ ตัวคุณ ตัวเดียว สองตัวนะ ตัวนี้เขา เฮ้ย นิดเดียวตัวนี้ บิดปีกกับบ่บิด งัดซอยอยู่บ่ครับ งัดซอยกัน งานแนวไหน มันบ่มีหม่องงัดคือว่า ตีนเหยียบอย่างเดียวคือบ่ ผู้หนึ่งงัดไว้ตีนยันเขานะ ทืบ ทืบ ทืบอยู่นะลุง ทืบผู้ละตีน เอาสั่นบ่ สั่ง งัดแล้วก็ตีนยันเลย ครับ ลองไปเบิ่งครับ ไปลูกไป ไปเลย เออ อ้าว ได้แล้ว เรียบร้อยครับ ไปเลยเดี๋ยว เออ เอาใหญ่เพิ่น คืออยู่ คืออยู่ ข้อยว่าอยู่มันก็กระทบ บ่ได้ดอกว่า ครับ เขาเรียบร้อยครับนี่ ขอบคุณ ขอบคุณเพิ่นน่ะแหละ ปัญหาที่บ่อยากให้เกิดครับ นี่ครับ แข็งงานบ่ เฮาสิเก่งเลย แต่ว่ารุ่นเราตัวว่ามันหักเอง ตัวนี้มันรวมแล้วนี่ บ่ได้ บ่ได้ เปลี่ยนบ่ เกี่ยวทุกวันเนาะ เกี่ยวทุกวันแล้วลูก เปลี่ยนพร้อม ไปแทงรถ เปลี่ยนเสื้อเดียวโลด แม่น เอาจังว่ากันโลดแม่นบ่ อ่ะ ตามสบาย ว่าก็ว่า ว่าเกี่ยวเอาตัว ไปเอา น่าจะมันกันอยู่ ไป ครับ เขาเรียบร้อยแล้วครับ คนประจำรถต้องขึ้นรถไปเลยลุง เอาแบกไปเถอะ นี่ครับ เขาเรียบร้อยแล้วนะครับ ช่างเพิ่นมาเฮ็ดให้ครับ มันรู้เลยครับ เป็นโซ่ตกนะครับเนาะ แล้วก็ครับ ตกล่าง ปัญหาที่บ่อยากให้เกิดนะครับ ครับ ก็ซ่อมเรียบร้อยแล้วนะครับเนาะ ครับ สุดท้ายนี้มันยังหลายครับ ฝากกดไลค์ กดแชร์ ช่องพ่อแลนพาเลาะนี่นะครับ ขอบคุณครับ